입술 닿는 입술 소리. 바보 파마야. 잇몸 닿는 잇몸 소리. 나도 사랑해. 새잎 천장 진짜 짱. 딱딱한 부분. 여린 잎 천장 가여워요. 약한 부분. 목청 소리 히읗은 하나 있네요. 자리에 따른 불류죠. 울림 소리 노란 양말. 릴만 흘러. 나머지는 콧소리. 파열음은 두고바. 마찰음은 소소해. 파찰음 쭛쭛. 안울림 소리. 소리를 내는 법. 이중모음 11개. 단모음 10개. 모음 중에 단모음 3 분류하지. 혀의 앞쪽 전설모음. 이. 에. 에. 위. 왜. 혀의 뒤쪽 구설모음. 으. 어. 아. 우. 오. 입술 둥근 원순모음. 위. 왜. 우. 오. 나머지 소리 평순. 혀의 높이 3가지. 고중자모음. 고모음 위. 이. 으. 우. 중모음 외. 에. 어. 오. 자모음은 에. 아. 이. 에. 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 위. 왜. 으. 어. 아. 우. 오. 무음의 분류. 영어. 유.